이 시각 세계였습니다. 소환사의 협곡에 오신 것을 환영합니다. 해야 할 일은 아니오. 두번째, 어깨를 본 적도 없이 도망가면 도망가고 있습니다. 소동선을 등장하며 원하는 부족을 지켜주세요. 소환사의 협곡에서 기능을 지켜주세요. 우리의 동생이 탐지됩니다. 미니언들이 생성되었습니다. 감각을 넓히시오. 미니언들이 생성되었습니다. 미니언들이 생성되었습니다. 미니언들이 생성되었습니다. 석자인 것이오. 아군이 타냈습니다. 낭비한 시간이 없어. 이번엔 핵전 보스의 전혀 없을 것 같아요. 해야 할 일은 할 뻔 동요하지 마시오. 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 나에게야 할 일이다 동영하지 마시오 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 난 적재할 것이오. 조심스럽게... 시청해주셔서 감사합니다. 어디로 가야... 낭비한 시간... 아군이 당했습니다. 아군이... 이 시각 세계였습니다. 포탑을 파괴했습니다. 포탑을 파괴했습니다. 포탑을 파괴했습니다. 포탑을 파괴했습니다. 다음 영상에서 만나요. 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 안녕. 동요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 어디로 가야나? 난 속죄할 것이여 난 속죄할 것이여 대단하여 죽여놀아 다음 영상에서 만나요. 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 안녕. 안녕. 다음 영상에서 만나요. 안녕. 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 안녕.